بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. މަގޭ ސުވާލަކީ ޕްރޮގްރާމްގެ 30 ވަނަ އެޕިސޯޑު ބައްލަވަމުން ގެންދަވާ އަޅުގަނޑުމެންގެ ލޮބުވެތި އެންމެހާ އަޚުންނާ އުޚްތުން، السلام عليكم ورحمة الله وبركاته. އާދެ، 30 ވަނަ އެޕިސޯޑާ ހިސާބަށް އަޅުގަނޑުމެންނަށް އާދެވުނުއިރުގަ، މިއަދަކީ މި ޕްރޮގްރާމް ފެށިގެން އެއް އަހަރު ފުރޭ ދުވަސް ކަމުގަވެސް ފާހަގަކޮށްލަންޖެހޭ. މި ޕްރޮގްރާމްގެ ޒަރީޢާއިން އަޅުގަނޑުމެންނަށް ވާނީ ވަރަށް ގިނަ ސުވާލުތަކަށް ޖަވާބު އެރުވިފަ. މިރޭގެ ޕްރޮގްރާމްގަވެސް ވަރަށް ގިނަ ސުވާލުތަކެއް އަޅުގަނޑުމެންނަށް ލިބިފަ އެބަހުރި. ވަގުތު ތަންދިން މިންވަރަކުން ޖަވާބު އެރުވޭތޯ މަސައްކަތް ކުރަމުން ދާނެ ވާހަކަ ދަންނަވާލަން. މިރޭގެ ޕްރޮގްރާމްގަވެސް އަޅުގަނޑުމެންނާއެކު މި ބައިވެރިވެދެއްވަނީ ފަޟީލަތުއް ޝޭޚް މުޙައްމަދު އިބްރާހީމް. السلام عليكم ޝޭޚް. وعليكم السلام ورحمة الله وبركاته. ޝޭޚް، މިރޭ މި ފުރަތަމަ ސުވާލެއް ގޮތުގަ މިއޮތީ، މަރުވެފައިވާ މައިންބަފައިންނާ ދަރިންނަށް ކުރެވޭނެ އެންމެ ރަނގަޅު ދުޢާއަކީ ކޮބާތޯއޭ؟ بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. އާދެ، މަރުވެފައިވާ މައިންބަފައިންނަށް އަދި ދަރިންނަށް ހަމަ އެމީހެއްގެ ބަހުން ކޮށްދިނުން އެއީ އެންމެ ރަނގަޅު ގޮތަކީ. ސަބަބަކީ، އެމީހެއްގެ ބަހުން އެމީހަކު ކުރާއިރުގަ އެމީހަކަށް އެނގޭނެ މި ދެންނެވިނީ ކޮން ކަމެއްކަން. ކޮންމެހެން ޢަރަބި ބަހަކުން ނޫން ދެން. މިހާރު ޢަރަބި ބަހުން ވެސް ދެން މައިންބަފައިންނަށް އެބަހުރި ދެން، އަނެއް، ކުރަން އަންގަވާފަ ހުރި ދުޢާ، ބައެއް ދުޢާތައް. އޭގެ ތެރޭގަ، رب ارحمهما كما ربياني صغيرا. އެ ދުޢާއަކީ ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ދެމީހުންނަށް ކޮށްދޭން އަންގަވާފަ އޮތް ދުޢާއެއް. އެހެންމާ މަރުވެފައިވާ މައިންބަފައިންނަށް އެ ދުޢާ ގިނަ ގިނައިން ކޮށްދެވިދާނެ. رب ارحمهما، އޭ ހައްދަވާ ގެންގުޅުއްވާ އިލާހޭ، އެ ދެމީހުންނަށް ރަޙްމަތް ލައްވާނދޭވެ. رب ارحمهما كما ربياني صغيرا. އެއީ ތިމަންނަ ކުޑައިރުއްސުރެ އެ ދެމީހުން ތިމަންނަ ބަލާ ބޮޑުކުރި ފަދައިން އެ ދެމީހުންނަށް ރަޙްމަތް ލައްވާނދޭވެ. ދެން މަރުވެގެން ގޮސްފައިވާ ދެމީހުން، އެ ދެމީހުންނަކީ މިހާރު އެ ދެމީހުން އެ ތިބީ ﷲގެ ރަޙްމަތަށް ވަރަށް ބޮޑަށް ބޭނުން ޖެހިފަ. ﷲގެ ރަޙްމަތަށް ބޭނުން ޖެހިފަ އެ ތިބީ. އެ ޙާލަތުގަ އެ ދެމީހުންނަށް ކޮށްދޭން އޮތް އެންމެ ރަނގަޅު ދުޢާ އެއީ، رب ارحمهما كما ربياني صغيرا. އެ ދުޢާ. ދެން ހަމަ ދަރިންނަށް ވެސް ހަމަ ފާފަ ފުއްސަވާ ދެއްވުމަށް އެދި ދުޢާ ކޮށްދެވޭނެ. އެ ކުދިންނަށް ވެސް ހަމަ ރަޙްމަތް ލެއްވުމަށް އެދި ދުޢާ ކޮށްދެވޭނެ. ހަމަ ދިވެހި ބަހުން ވެސް އަޅުގަނޑުމެން ދުޢާ ކޮށްދެންވީ އެ ކުދިންނަށް. މަރުވެގެން ގޮސްފައިވާ ދަރިންނަށް، އަޅަމެން ހައްދަވާ ގެންގުޅުއްވާ އިލާހޭ، އެ ކުދިންނަށް ރަޙްމަތް ލައްވާނދޭވެ، އެ ކުދިންގެ ފާފަތައް ފުއްސަވާ ދެއްވާނދޭވެ، އަދި އެ ކުދިން ސުވަރުގެ ވައްދަވާ ދެއްވާ، ނަރަކައިން އެ ކުދިން މިންޖު ކޮށްދެއްވާނދޭވެ، ކަށްވަޅުގެ ޢަޒާބުން އެ ކުދިން ދިންނަވާނދޭވެ. މިފަދަ ދުޢާތައް އަޅުގަނޑުމެންނަށް ކޮށްދެވޭނެ ހަމަ އަޅުގަނޑުމެންގެ ބަހުން ވެސް. ކޮންމެހެން ޢަރަބި ބަހަކުން ނޫން ދުޢާ ކުރާނީ. ޢަރަބި ބަހަކުން ނޫން ދުޢާ ކުރާނީ. ދެން މައިންބަފައިންނަށް ކޮށްދޭން ޖެހޭ ދުޢާ އޭނީ ވާރިދުވެގެން އައިސްފަ. ދެން ދަރިންނަށް ކޮށްދޭން ޖެހޭ ސީދާ ދުޢާއެއް އެހެންނެއް ވާރިދުވެގެން އައިސްފައެއް ނެތް. އެހެންމާ އަޅުގަނޑުމެންގެ އަމިއްލަ ބަހުން ހަމަ ދުޢާ ކުރީމަ ރަނގަޅުވާނެ. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، ޑިޕްރެޝަން ބައްޔަށް ބޭސް ކަމުންދާ މީހެއް، އޭނާގެ ބަލި ބޮޑުވެގެން ކުރެވޭ ނުކުރެވޭ ކަމެއް ނޭނގި އަމިއްލައަށް މަރުވީ، ނުވަތަ ސިހުރެއް ޖެހިގެން އެ ސިހުރުގެ ސަބަބުން މީހަކު އަމިއްލައަށް މަރުވީ، މި ހާލަތްތަކުގަ އޭނާ ހަމަ އަމިއްލައަށް މަރުވި މީހަކަށް ވާނެތޯއޭ؟ އަދި އޭނާގެ ޙުކުމަކީ ކޮބައިތޯއޭ؟ އާދެ، މިހާރު ސިކުނޑި ސަކަރާތްވެފަ ހުންނަ މީހާ، ބުއްދި ފިލާ ގޮއްސަ ހުންނަ މީހާ، އޭނަޔަކީ އެއީ ގަލަން އުފުލިފައިވާ މީހެއް. އޭނަޔަކީ ގަލަން އުފުލިފައިވާ މީހެއް. އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަވޭ، ތިން މީހެއްގެ ފަރާތުން، رفع القلم عن ثلاثة. ތިން މީހެއްގެ ފަރާތުން ގަލަން ވަނީ އުފުލިފައޭ. عن الصبي حتى يحتلم، ކުޑަ ކުއްޖާ އެ ކުއްޖާ ބާލިޣު ވެއްޖައުމަށް ދާންދެން. وعن المجنون حتى يفيق، އަދި މޮޔަވެފައިވާ މީހާ އޭނާ އެ މޮޔަ ފިލަންދެން، ބުއްދި ސަލާމަތް ވަންދެން. އެހެންމާ އޭގެ މައްޗަށް އަންނާނެ ކޮންމެ ގޮތަކަށް ބުއްދި ފިލާ ގޮސްފައިވާ މީހާ ވެސް. ކޮންމެ ގޮތަކަށް ބުއްދި ފިލާ ގޮސްފައިވާ މީހާ ވެސް އޭގެ ތެރެއަށް ވަންނާނެ. އެހެންމާ އެ ބުއްދި މިހާރު އޭނާ ފިލާ ގޮސްފަވާ ކަމުގަ ވާ ނަމަ، އޭނާ ކުރެވޭ ނުކުރެވޭ ކަމެއް އޭނާޔަށް ނޭނގޭ ކަމުގަ ވާ ނަމަ، އޭނާ އަމިއްލަ އެ މަރުވާ މަރުވުން އެއީ އޭނާގެ މައްޗަކަށް އެއް ނާންނާނެ. އޭނަކަށް ނޭނގެ ކުރެވޭ ނުކުރެވޭ ކަމެއް. ކުރެވޭ ނުކުރެވޭ ކަމެއް ނޭނގެ. އެހެންމާ އޭގެ މައްޗަކަށް، އޭނާގެ މައްޗަކަށް އެ ނާންނާނެ. ސަބަބަކީ ގަލަން އޭނި އުފުލިފަ އޭނާގެ މަތިން. ގަލަން އެ ވަނީ އުފުލިފަ. ދެން ކޮންމެ ގޮތެއް ވިޔަސް ކިރިޔާވެސް އޭނާއަށް ހޭވެރިކަން ވާ ކަމުގަ ވާ ނަމަ، އެ ކަންތައް އަންނާނެ އޭނާގެ މައްޗަށް. އެއީ އަމިއްލައަށް މަރުވުމަކީ އެއީ ފާފައެއް، ބޮޑު ފާފައެއް އެއީ. އަމިއްލައަށް މަރުވާ މީހާ، ދަންޖެހިގެން މަރުވާ މީހާ، އޭނާ ނަރަކައިގަ އަބަދުގެ އަބަދަށް ދަންޖެހި ދަންޖެހި ހުންނާނެ އޭނާ. ޙަދީޘްގަ މި އޮންނަނީ. ރަސޫލުﷲ ޙަދީޘް ކުރައްވާފަނީ، ދަންޖެހިގެން މަރުވާ މީހާ، އޭނާ ނަރަކައިގަ އަބަދުގެ އަބަދަށް ދަންޖެހި ދަންޖެހި ހުންނާނެ އޭނާ. ވިހަ އެއްޗެއް ކައިގެން މަރުވާ މީހާ، އޭނާ ނަރަކައިގެ ވިހަ އެ މާއްދާ ކައި ކައި އޮންނާނެ އަބަދުގެ އަބަދަށް. އެހެންމަ ނަރަކައިގަ ދެން އަބަދުގެ އަބަދަށް އެތާނގަ ޢިލްމުވެރިން ވިދާޅުވެފަ ވަނީ އެއީ އެތާނގަ އަބަދުގެ އަބަދަށޭ މުރާދު އެއީ ދިގު މުއްދަތެއްގަ. ދިގު މުއްދަތެއްގަ އޭނާ އޮންނާނެ ނަރަކައިގަ. ދެން މުސްލިމެއް ކަމުގަ ވެއްޖިއްޔާ އޭނާ ޝަފާޢަތްތެރިންގެ ޝަފާޢަތުގެ ނަސީބު ލިބިގެން ފަހަރެއްގަ އޭނާ ނިކުތުން އެކަށީގެންވޭ ނަރަކައިން. އެއީ ސަބަބަކީ މުސްލިމެއް ކަމުގަ ވާ ނަމަ ދަންޖެހިގެން މަރުވުން އެކަން ހުއްދަ ކަމެއް ކަމުގަ ނުދެކޭހާ ހިނދަކު އެ މުރުތައްދެއް ނޫން އޭނާއަކީ. މުރުތައްދެއް ކަމުގަ ވެއްޖިއްޔާ ދެން ނަރަކަޔަކުން ނުނިކުންނާނެ ދުވަހަކުވެސް. މުރުތައްދު މަރަކުން މަރުވެއްޖިއްޔާ. އެހެންމަ އަމިއްލައަށް މަރުވާ މަރުވުން އެއީ އެކަން ހުއްދަ ކަމެއް ކަމުގަ ދެކެފިއްޔާ އެއީ ވާނީ މުރުތައްދު މަރަކަށް، ކުފުރު މަރަކަށް. އެކަމަކު އެކަން ހުއްދަ ކަމެއް ކަމުގަ ނުދެކޭ ހާލުގަ އޭނާ އެގޮތަށް އަމިއްލައަށް މަރުވާ މަރުވުން އެއީ ކުފުރު މަރެއް ނޫން އެއީކީއެއް. ކުފުރު މަރެއް ނޫން އެއީކީއެއް. އޭގެ ދަލީލެއްވެސް އެބަ. ދެން އަޅުގަނޑުމެން ދިވެހިންގެ ތެރޭގަ މި ކިޔަނީ ކުފުރު މަރެކޭ އެއީ. ކުފުރު މަރެކޭ، ކުފުރު މަރެއް ނޫން އެއީކީއެއް. ކުފުރު މަރެއް ނަމަ ނުވެސް ހިނުވޭނެ. މުސްލިމު ގަބުރުސްތާނަކު ވެސް ވަޅެއް ނުލެވޭނެ. ކަރުނަމާދެއް ވެސް ނުކުރެވޭނެ ނަގަ މައްޗަކަށް. އެހެންމާ އެގޮތަށް އަމިއްލައަށް މަރުވާ މީހާ އެބަ ހިނުވޭ. ކަފުން ކުރެވޭ އެބަ، ކަރުނަމާދު އޭނާގެ މައްޗަށް އެބަ ކުރެވޭ، މުސްލިމުގެ ގަބުރުސްތާނުގެ އޭނާ އެބަ ވަޅުލެވޭ. އެހެންމާ އެ ކުފުރު މަރެއް ނޫން އެއީކީއެއް. ކުފުރު މަރެއް ނޫން އެއީކީއެއް. އޭގެ ދަލީލެއްވެސް އައިސްފަ އެބަ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޞަޙާބީ ބޭކަލެއް، އެކަލޭގެފާނުގެ އަޅެއް، އެކަލޭގެފާނުގެ ހުރި އަޅެއް، އޭނާގެ އަތް، އެ އަޅުމީހާ، އޭނާގެ އަތުގަ އުފެދުނު ޒަޚަމެއް، އެ ޒަޚަމު އެއްގޮތަކަށްވެސް ހެޔޮ ނުވީމާ، އޭނާ އައިރުޅީގަ އޭނާ އަތް ކޮށާލި އަމިއްލައަށް. އަތް ކޮށާލި، ކޮށާލައިގެން ލޭ މަނާ ނުވެގެން އޭނާ މަރުވީ. އޭނާ މަރުވީ ދެން އެ ޞަޙާބީއަށް އެއްރެއަކު ހުވަފެނުގަ މި ފެންނަނީ، އޭނާ ވަރަށް ރީތި ހާލަތެއްގަ އެ ޞަޙާބީގެ ކުރިމައްޗަށް މި އަންނަނީ. ވަރަށް ރީތި ހާލަތެއްގަ. އެކަމަކު އޭނާގެ އަތް އޮތީ އޭނާގެ ފުރަގަހަށް ލާފަ. އަތް އޮތީ ފުރަގަހަށް ލާފަ. ވަރަށް ރީތި ހާލަތެއްގަ އޭނާ މި އައީ އެ ޞަޙާބީގެ ކުރިމައްޗަށް. ދެން އެ ޞަޙާބީ އޭނާ މި ސުވާލު ކުރައްވަނީ، ކަލެއާ މެދުގަ ﷲ ކަންތައް ކުރެއްވީ ކޮންފަދަޔަކުންތޯއޭ؟ ކޮންފަދަޔަކުންހޭ؟ އެހިނދު އޭނާ ދަންނަވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިމަންނަ ﷲގެ ނަބިއްޔާ އެކުގަ ހިޖުރަ ކުރީތީވެ، އެ ތިމަންނަގެ މި ފާފަ ފުއްސަވައިދެއްވިއޭ. ތިމަންނަގެ މި ފާފަ ފުއްސަވައިދެއްވީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ފުއްސަވައިދެއްވާ ތިމަންނަގެ ހާލަތު ރަނގަޅު ކޮށްދެއްވީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ދެން ޞަޙާބީ ސުވާލު ކުރައްވަނީ، ދެން ކަލޭ ފުރަގަހުގަ ތި ފޮރުވަނީ ކޮން އެއްޗެއްހޭ؟ ދެން އޭނާ އެ އަތް އެ ކުރިމައްޗަށް ލާފަ ދައްކާލަނީ މި އަތެއް ﷲ ރަނގަޅެއް ނުކޮށްދެއްވިއޭ. މި އަތެއް ރަނގަޅެއް ނުކޮށްދެއްވިއޭ. އެހެން ހުރިހާ ކަމެއް ތިމަންނަގެ ރަނގަޅު ކޮށްދެއްވާފަ މި އަތެއް ރަނގަޅެއް ނުކޮށްދެއްވިއޭ. ވަޙީ ކުރެއްވިއޭ ކަލޭ އަމިއްލައަށް ހަލާކުކޮށްލި އަތެކޭ ތީ، އެމަ ކަލޭ އަމިއްލައަށް ތި އަތް ރަނގަޅު ކުރާށޭ. ﷲ އެންގެވިއޭ ތިމަންނަޔަށް. ދެން އެ ޞަޙާބީ ﷲގެ ނަބިއްޔާއަށް އެ ވާހަކަ ކިޔާދެއްވީމަ އެކަލޭގެފާނު ހިނިވަރުނަ ކުރައްވާފަ ޙަދީޘްފުޅު ކުރައްވަނީ، ދުޢާ ކުރައްވަނީ، اللهم فليديه فاغفر. އޭ ﷲ، އޭނާގެ ދެއަތަށްވެސް ފާފަ ފުއްސަވައިދެއްވާނދޭ. އޭނާގެ ދެއަތަށްވެސް ފާފަ ފުއްސަވައިދެއްވާނދޭ. އެހެންމަ އޭނާ އޮތީ ސުވަރުގެ ވައްދަވާފަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެހެންމަ އެއީ ކުފުރު މަރެއް ނޫންކަން އެބަ އިނގޭ. އަމިއްލައަށް މަރުވާ މަރުވުން އެއީ، އެކަން އެއީ ހުއްދަ ކަމެއް ކަމުގަ ނުދެކޭހާ ހިނދަކު. އެކަމަކު އަމިއްލައަށް މަރުވުން އެއީ ހުއްދަ ކަމެއް ކަމުގަ ދެކިގެން އެފަދަ ހިތާމައެއް ކުރިމަތިވީމާ، އެ ހުއްދައޭ އަމިއްލައަށް މަރުވުން. އެ ހާލަތުގަ އޭނާ ކުފުރު މަރަކަށް ވާނެ. އެ ހާލަތުގަ އޭނާ ކުފުރު މަރަކަށް ވާނެ. އެހެންވީމާ، އެ ބުއްދި ފިލާ ގޮސްފަވާ މީހާ، އޭނާ އަމިއްލައަށް މަރުވާ މަރުވުން އޭނާގެ މައްޗަކަށް ނުލިޔުއްވޭނެ. އޭނާގެ މައްޗަކަށް ނުލިޔުއްވޭނެ. ދެން އޭނާ ބުއްދި ސަލާމަތުން ހުރިއިރުގަ އޭނާ ކުރި ކަންތައްތައް ހުންނާނީ. ބުއްދި ފިލާ ގޮސްފަ ހުރިހާ ހިނދަކު އޭނާ ކުރާ އެއްވެސް ކަމެއް ފަތަކު ނުލިޔެވޭނެ. ފަތަކު ނުލިޔެވޭނެ. އާދެ. އާދެ. ހަމަ އެ ސުވާލުގަ މި ސިހުރުގެ ވާހަކަ ވެސް ބަޔާން ކުރައްވާ އެބަވޭ ޝޭޚް. އިނގޭތޯ؟ މާނަޔަކީ ސިހުރު ޖެހިގެން ވެސް އަމިއްލައަށް މަރުވި ވާހަކަ ތި ތާނގަ ސުވާލުގަ އައީ. އާދެ، އާދެ. ސިހުރު ޖެހިގެން ވެސް އަމިއްލައަށް އޭނާ މަރުވީ. އާދެ. އާދެ، ސިހުރު މިހާރު، އަނެއް، ސިހުރު ހަދާފަ މިހިރީ އޭނާ އަމިއްލައަށް މަރުވާ ގޮތަށް ކަމަށް ވެއްޖިއްޔާ، އޭނާގެ ފާފައެއް ނެތް، ކުށެއް ނެތް. އާދެ. މާނަޔަކީ ސިހުރު ހަދާފަ މީނީ ސިހުރުގެ ސަބަބުން އޭނާ މަރުވީ، އެކަމަކު އޭނާ މަރުވީ އަމިއްލައަށް. އާދެ. އަމިއްލައަށް މަރުވީ އެއީ، ސިހުރު ހަދާފަ މީނީ އަމިއްލައަށް މަރުވާ ގޮތަށް. އާދެ. އަމިއްލައަށް މަރުވާ ގޮތަށް. ދެން ކޮންމެސް ހިތާމައެއް ނުވަތަ އެފަދަ ކަމެއްގަ ޖެހިގެން އޭނާ އަމިއްލައަށް މި މަރުވީ. އެހެން ވެއްޖިއްޔާ އޭނާގެ ފާފައެއް ނެތް. ސިހުރުގެ ސަބަބުން ކަމުގަ ވެއްޖިއްޔަކާއި. އާދެ. އެހެނެއްނު ދެން، އަމިއްލައަށް ދެން ޖެހޭ ހިތާމައެއްގެ ސަބަބުން އަމިއްލަ މަރުވުން އެއީ ހުއްދައެއް ނުވާނެ. ހަމަ އެ ފާފަ އަންނާނެ އޭނާގެ މައްޗަށް ގިޔާމަތް ދުވަހުގަ، ސަބަބެއް ނެތި އޭނާ އެގޮތަށް އަނެކެތި ކޮށްފިއްޔާ، އެގޮތަށް މަރުވެއްޖިއްޔާ، އޭނާގެ މައްޗަށް އެ ފާފަ އަންނާނެ. ދެން އޭނާގެ އެއްވެސް ބާރެއް ނެތި، އޭނާ އެގޮތަށް މަރުވެއްޖެ ކަމުގަ ވާނަމަ، މަޖުބޫރުކޮށްގެން މީހަކު މަޖުބޫރު ކުރީ އޭނާ މަރުވާން އަމިއްލައަށް. މަޖުބޫރުކޮށްގެން އޭނާ މަރުވީ. އެ ހާލަތުގަ ވެސް އޭނާއަކަށް ނީންނާނެ ފާފައެއް. ހަމަ އެގޮތަށް ސިހުރު ހަދާގެން އެ ސިހުރުގެ ސަބަބުން އަމިއްލައަށް މަރުވީ. ސިހުރު މީނީ ހަދާފަ އޭނާ އަމިއްލައަށް މަރުވާ ގޮތަށް. އެހެން ވެއްޖެކަން ނީންނާނެ އޭނާގެ މައްޗަކަށް ފާފައެއް. އެކަމަކު މިސާލަކަށް ސިހުރު ހަދާފަ އިނީ މަރުވާން، އޭނާ މަރާލަން. އާދެ. އެކަމަކު އަމިއްލައަށް މަރުވާ ގޮތަކަށް ނޫން. ދެން އޭނާ އެއާ ހިތާމައެއްގެ ސަބަބުން، އެ ޖެހުނު ހިތާމައެއްގެ ސަބަބުން ހަމަ ހޭގަ އޭނާ އަމިއްލައަށް މަރުވެއްޖެ ކަމަށް ވެއްޖިއްޔާ އޭނާގެ މައްޗަށް އަންނާނެ ފާފަ. އާދެ. އާދެ. ދެން ސުވާލަކީ، ފިރިމީހާ އެހެން މީހުންނަށް އަދާކޮށްދޭން ޖެހޭ ދަރަނި ހުރިކަން އެނގޭ. އަޅުގަނޑަކީ ވަޒީފާގަ އުޅޭ މީހެއްކަމުން، ދަރަނި އަދާކޮށްދިނުމުގެ ތަނަވަސްކަން ލިބިފަވޭ. ނަމަވެސް، ފިރިމީހާ އަޅުގަނޑާމެދު ކަންތައް ކުރާ ގޮތުން، ދެމީހުންގެ ހައްގުތައް އަދާ ނުކުރޭ. ބްރެކެޓެއްގެ ތެރޭގަ އިނގޭތޯ، ދަރަނި އަދާ ކޮށްދޭ ހިތް ވިޔަސް، މިކަމުގެ ސަބަބުން ދަރަނި އަދާ ކޮށްދޭ ހިތް ވިޔަސް އެކަން ކޮށްދޭ ހިތެއް ނުވޭ. މިފަދަ ހާލަތުގަ ކަންތައް ކުރުން އެންމެ ރަނގަޅު ގޮތަކީ ކޮބައިތޯއޭ؟ ބޭނުން ނުވެ ހުރެ އެފަދަ ކަމެއް ކުރުމުން އޭގެން ލިބޭ ސަވާބު އުނިވާނެތޯއޭ؟ އާދެ، އަނބިމީހާ މިސާލަކަށް އެ ފިރިމީހާގެ ދަރަނި އަދާކޮށްދީފި ކަމުގަ ވާނަމަ، އެއީ އަނބިމީހާ ފިރިމީހާއަށް ވެދޭ އިޙްސާންތެރިކަމެއް އެއީ. އިޙްސާންތެރިކަމެއް، އެ އިޙްސާންތެރިކަން އޮންނާނެ، އޭގެ އަޖުރު އޭނާ ލިބިގެން ދާނެ. އޭގެ އަޖުރު އޭނާ ލިބިގެން ދާނެ. އޭނާ އަދި ބޮޑަށް އޭގެ އަޖުރު ލިބިގެން ވެސް ދާނީ، އޭނާ ބޭނުން ނުވެ ހުރެ ހާލަތުގަ، ބޭނުން ނުވާ ހާލަތުގަ އެކަން ކުރީމަ. މާނަޔަކީ އޭނާ ކޮށްދޭ ހިތެއް ނެތް އޭނާ ކުރާ ނުބައި ކަންތައްތަކުގެ ސަބަބަކުންނެއް. އެކަމަކު ވެސް އޭނާގެ ހިތާ އިދިކޮޅަށް އޭނާ އެ އިޙްސާންތެރިކަން ވެދިނީ އޭނާ. އެހެން ވެއްޖެ އަޖުރު ވެސް ބޮޑުވާނެ އޭގަ. އަޖުރު ވެސް އޭގަ ބޮޑުވާނެ. ސަބަބަކީ އެއީ ހިތާ އިދިކޮޅަށް އޭނާ އެކަން ކުރީ. ހިތާ އިދިކޮޅަށް އެކަން ކުރީމަ އެ ހިތްގޮވަނީ ނުކުރާށޭ. ހިތްގޮވަނީ ނުކުރާށޭ ކަންތައް ނުވެދޭށޭ، ތި އިޙްސާންތެރިކަން ނުވެދޭށޭ އޭނާއަށް. އެ ހާލަތުގަ ވެސް އޭނާ އިޙްސާންތެރި ވެދިނީމަ އޭނާ އަޖުރު ބޮޑުވެގެން ދާނެ. އަޖުރު ބޮޑުވެގެން ދާނެ. އެހެންވީމަ އަނބިމީހާއަކަށް ކޮންމެހެން ލާޒިމެއް ނުވާނެ އޭނާގެ ދަރަނި އަދާކޮށްދިނުމެއް. އަނބިމީހާއަކަށް ލާޒިމެއް ނުވާނެ، އަނބިމީހާ އެކަން ކޮށްދީފި ކަމުގަ ވާނަމަ، އެކަން ވެގެން ދާނީ އިޙްސާންތެރިކަމަކަށް. އެ އިޙްސާންތެރިކަމުގެ ބަދަލު އޭނާއަށް ލިބިގެން ދާނެ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ނަރަކައިގަ އިރާ ހަނދު ވާ ވާހަކަ މީ ކިހިނެއް ވާ ކަމެއްތޯ؟ މިކަމުގެ ތަފްސީލު ލިބިދާނެތޯ؟ ނަރަކާގަ އިރާ ހަނދާ ތީ ކުރީގެ އައި ސުވާލެއް ހަގީގަތުގަ. އެއްރެއަކު އައި ސުވާލެއް ތީ، މިހާރު ބައެއް މީހުން އެބަ ހަނދަށާ އިރަށް އެބަ އަޅުކަން ކުރޭ އެބަ. އާދެ. ހަނދަށާ އިރަށް އެބަ އަޅުކަން ކުރޭ، އަޅުކަން ކުރާ ތަކެތި ނަރަކައިގަ ލައްވާ ވާހަކަ އެބައޮތްތާ. އާދެ. އިރާ ހަނދު. މިހާރު އަޅުކަން ކުރާ ތަކެތި އޭގެ މުރާދަކީ އެ ބުދުތަކުގެ މާނަ، ބުދުތައް. އެ ބުދުތައް ﷲ ލައްވަވާނެ ނަރަކައިގެ ހިލަތަކެއްވިޔާ އެ ދޮންކޮށްފަ އޭނާއަށް އޭގެ އިތުރަށް ޢަޒާބު ދިނުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަރަކައިގަ އެ ބުދުތައް ލައްވަވާނެ. އެ ބުދުތަކާ އެއްފަދައިން އެ އިރާ ހަނދެއް ނުލައްވަވާނެ. އެ އިރާ ހަނދަކީ ﷲގެ އަމުރުފުޅަށް ދައުރު ކުރާ އެއްޗެއް އެއީ، އޭގެ އެއްވެސް ކުށެއް ނެތް އެއަށް އަޅުކަން ކުރީމަކާއެއް. އެއަށް އަޅުކަން ކުރީމަކާ އަދި އަޅުކަން ކުރުމަށްޓަކާ އެއްވެސް ޒަމާނެއްގަ ހަމަޖެހިފާވާ އެއްޗިއްސެއްވެސް ނޫން އެއީކީ މީހުން އަދި އަޅުކަން ކުރިޔަކަސް. މިހާރު ޢީސާގެފާނަށްވެސް އަޅުކަން ކުރި، ހަމަ ޢީސާގެފާނުވެސް ނަރަކައަށްތާ ދާން ޖެހޭނީ. އާދެ. އެ ބޭކަލުންގެ އެއްވެސް ކުށެއް ނެތޭ. މިހާރު އެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤިޔާމަތްދުވަހުގަ ޢީސާގެފާނަށް ވަޙީ ކުރައްވަވާނެ. أأنت قلت للناس اتخذوني وأمي إلهين من دون الله. ކަލޭގެފާނު ވިދާޅުވިންހޭ މީސްތަކުންނަށް ތިމަންނަޔާ ތިމަންނަގެ މަންމަ ﷲ ފިޔަވާ ދެ އިލާހުން ކަމުގަ ހަދާށޭ. ޢީސާގެފާނު ވިދާޅުވި، سبحانك، އިބަ ﷲގެ ހުސް ޠާހިރުވަންތަކަމާއޭ. ما قلت لهم إلا ما أمرتني به. އިބަ ﷲ ތިމަން ކަލޭގެފާނަށް އަމުރު ކުރެއްވި ކަމެއް މެނުވީ ތިމަންނަ އެމީހުންނަކަށް އަމުރެއް ނުކުރައްވަމޭ. إن كنت قلته فقد علمته. ތިމަންނަ އެގޮތަށް އެމީހުންނަށް ބުނިކަމުގަ ވީ ނަމަ، އިބަ ﷲ އެކަން މޮޅަށް ދެނެވޮޑިގަތީމުހޭ. އާދެ. އާއި، މިހާރު އިރާ ހަނދުގަ ވެސް އެގޮތަކަށް ނެތް ކުށެއް، އިރަށް އަޅުކަން ކުރީމަކާ، ހަނދަށް އަޅުކަން ކުރީމަކާ، އޭގެ ކުށެއް ނެތް. އެއީ ﷲގެ ދެ މަޚުލޫޤުން އެއީ. އާދެ. ދެ މަޚުލޫޤުން އެއީ. އެހެންމާ، އެ އިރާ ހަނދެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަރަކަޔަކަށް ނުލައްވަވާނެ. އާދެ. އިރާ ހަނދެއް ނަރަކަޔަކަށް ނުލައްވަވާނެ. އެ ބުދުތައް ނަރަކަޔަށް ލައްވަވާނެ. އެ ބުދުތައް. އެ ބުދުތަކުގެ ކުށް ހުރެގެންނެއް ނޫން އެ ބުދުތައް އެ ލައްވަނީ ކީއެއް. އެމީހުންނަށް އިތުރަށް ޢަޒާބު ދެއްވުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ބުދުތައް ނަރަކަޔަށް ލައްވަވަނީ. އެ ބުދުތަކަށް ޢަޒާބު ދެއްވުމަށްޓަކައެއްވެސް ނޫން. އެ އެއްޗިއްސަކީ އެ ފުރާނައިން ހުރި އެއްޗިއްސެއް ނޫން ދުނިޔެއަކުވެސް. ފައިދާއެއް ގެއްލުމެއް މީހަކަށް ދެވޭނެ އެއްޗިއްސެއް ނޫން. ޤުރުއާނުގެ އެތައް އާޔަތެއްގައި އޮތީ ﷲ އަންގަވާފަ، އެ އެއްޗިއްސަކީ އެއީ އެއްވެސް ކަހަލަ ފައިދާއެއް މީހަކަށް ދެވޭނެ އެއްޗިއްސެއް ނޫން، ގެއްލުމެއް ދެވޭނެ އެއްޗިއްސެއް ނޫން، ހިލައިން ހަދާފަ ހުރި އެއްޗިހިތަކެއް، އޭގެ ކުށެއް ނީންނާނެ. އާދެ. ދެން އަނެއްކާ ފުރާނަ ހުރި އެއްޗިއްސެއް ނޫން އެ އެއްޗިއްސަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްޗިއްސަށް ޢަޒާބު ދެއްވާކަށް. އެހެންމަ އެ އެއްޗިހިތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަރަކަޔަށް ލައްވާ ވާހަކަ އެނީ، އެއީ އެމީހުންނަށް އެއްޗި ދޮން ކުރައްވާފަ އެއްޗިހިގެ ސަބަބުން އިތުރަށް އެމީހުންނަށް ޢަޒާބު ދެއްވުމަށްޓަކައޭ. އާދެ. އިތުރަށް ޢަޒާބު ދެއްވުމަށްޓަކާ އެމީހުންނާ އެކު ބުދުތައް ނަރަކަޔަށް ލެއްވެވީ. އެހެންމަ އަދި މީހަކު އަޅުކަން ކުރާހާ އެއްޗެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަރަކަޔަކަށް ނުލައްވަވާނެ، މަލާއިކަތުންނަށް އަޅުކަން ކުރު ބަޔަކު. މައްކާގެ މުޝްރިކުންގެ ތެރެއިން ބަޔަކު މަލާއިކަތުންނަށް އަޅުކަން ކުރި. އެ މަލާއިކަތް ބޭކަލުންނަށް ﷲ ނުލައްވަވާނެތާ ނަރަކަޔަކަށް. އާދެ. އެއީ ބޭކަލުންގެ ކުށެއް ނޫން، އެ ބޭކަލުން ދެނެހުރި ކަމެއް ވެސް ނޫން އެއީކީ އެ ބޭކަލުންނަށް އަޅުކަން ކުރުން. އަދި އިންސާނުންގެ ތެރެއިން ވެސް އެބަ އުޅޭ ބައިވަރު މީހުން، ހެޔޮލަފާ މީހުން، އެމީހުންނަށް މީހުން އަޅުކަން ކުރި މީހުން. އެމީހުން އަވަހާރަވުމަށްފަހުގަ އެމީހުންގެ ކޮން ކުށެއް އިންނާނެ؟ އާދެ. އެހެންމަ އެ މީހުންނެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަރަކަޔަކަށް ނުލައްވަވާނެ. އެހެންމަ އަޅުކަން ކުރެވޭ ހުރިހާ އެއްޗިއްސެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަރަކަޔަކަށް ނުލައްވަވާނެ. އެ ބުދުތައް ލައްވަވާ ވާހަކަ އޮތީ އެއީ އެމީހުންނަށް އިތުރަށް ޢަޒާބު ދެއްވުމަށްޓަކާ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ފިރިހެނުން އަތްދިގު ހެދުން ނުވަތަ އަތްދިގު ގަމީސް ނުވަތަ އަތްދިގު ޓީޝާޓު ލުމަކީ ދީނީ ގޮތުން ސުންނަތެއްތޯއޭ؟ އާދެ، ފިރިހެނުން އަތްދިގު ހެދުން ލުމަކީ ސުންނަތެއް އެއީ. އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަތުކުރިޔާ ބެހޭ ގޮތުން ވާރިދުވެގެން އައިސްފަވަނީ، كان كم قميص رسول الله صلى الله عليه وسلم إلى الرسغ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ހެދުންކޮޅުގެ އަތުކުރި އިނދެޔޭ ކުޑަހުޅާ ހަމަޔަށް، އަތުގެ ކުޑަހުޅާ ހަމަޔަށް. އަތުގެ ކުޑަހުޅާ ހަމަޔަށް މާ ދިގު އަތުކުރިއެއް އޭނީ، އަތްދިގު. އާދެ. އަތްދިގު ހެދުން ކަލޭގެފާނު ތުރު ކުރެއްވީ. އެހެންކަމުން އަތްދިގު ހެދުން ލުމަކީ އެއީ ފިރިހެނުންނަށް މުސްތަޙައްބުވެގެންވާ ކަމެއް އެއީ. ﷲގެ ނަބިއްޔާ އެގޮތަށް ޢަމަލު ކުރެއްވީމާ، އެކަލޭގެފާނު މުޅިން ވެސް އަތްދިގު ހެދުން ލެއްވެވީ. އެހެންމާ އަތްދިގު ހެދުން ފިރިހެނުން ލުން އެއީ އެންމެ އެދެވޭ ގޮތަކީ، އެންމެ މޮޅު އިތުރު ގޮތަކީ. ދެން މައްސަލައެއް ނޫން އެއީކީ އަތްކުރު ހެދުން ލިޔަސް. އެއީ އައުރައެއް ކަޝްފެއް ނުވޭ ވިއްޔާ. އައުރައެއް ވާ ހިސާބެއް ކަޝްފެއް ނުވޭ. އެހެންމާ އެޔަކު މައްސަލައެއް ނެތް. ކޮނޑު، ދެ ކޮނޑު ކަޝްފު ނުވަންޏާ މައްސަލައެއް ނެތް. އާދެ. އާދެ، މިހާރު އަތްކުރުވެގެން ގޮސް ބައެއް މީހުން އެބަހުރޭ ކޮނޑު ކަޝްފުވާ ގޮތަށް އެބަ ޓީޝާޓު އެއްޗެއް އެބަ ލާ. އަތް އެބަ ހުރޭ ކަނޑައަޅާފަ އެބަ ހުރޭ ހަމަ އެއްކޮށް ކޮނޑު ކަޝްފުވާ މިންވަރަށް. އާދެ. ކޮނޑު ކަޝްފުވާ މިންވަރަށް އެބަ ހުރޭ އަތް ކަނޑައަޅާފަ އެގޮތަށް ދެ ކޮނޑު ކަޝްފުވާ ގޮތަށް ލުން އެއީ މަނާ ކަމެއް. ދެ ކޮނޑު ކަޝްފުވާ ގޮތަށް. އެހެންމާ އެއް ކޮނޑު ނިވާވެފަ އޮތުން އެއީ ލާޒިމު. އެއް ކޮނޑު ކޮންމެ ގޮތެއް ވެސް ނިވާވެފަ އޮތުން ލާޒިމު. ދެ ކޮނޑު ކަޝްފުވެގެން ނުވާނެ. އާދެ. ދެ ކޮނޑު ކަޝްފުވެގެން ނުވާނެ. އެހެންމާ އަތް ކުރު ހެދުން ލުން މައްސަލައެއް ނޫން އެއީކީ ދެ ކޮނޑު ކަޝްފު ނުވާ ގޮތަށް. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، އަޅުގަނޑާ މިސްކިތުން އާއްމުކޮށް ދިމާވާ މުސްކުޅި ބޭބެ އަޅުގަނޑު ކައިރީ މި ބުނަނީ، ކޮއްކޮއޭ ޒިކުރު ކޮށްގެން ފައިބައިގެން ދާއިރުގަ މިސްކިތުގެ ލައިޓްތައް ނިއްވާ ނުލައްޗޭ. ދެން އަޅުގަނޑު އެއީ ކީއްވެގެންތޯ ސުވާލު ކުރީމާ މި ބުނަނީ، އެއީ މިސްކިތުގަ ތިބޭނެޔޭ ނަބީ ބޭކަލުންނާ ޞަޙާބީން ކިޔަވަން އެހެންވެގެންނޭ. މީ ކިހާ ވަރެއްގެ ޞައްޙަ ބުނުމެއްތޯއޭ؟ ބުހުތާނު. ތީ ހަމަ ބޮޑު ބުހުތާނެއް. ނަބީ ބޭކަލުންނެއް ނުތިބޭނެއްނު އެތާނގަ. ނަބީބޭކަލުން ތިބޭނެ އެތާނގަ ޢިލްމީ މަޖިލީހެއް، ދަރުސްދޭ މަޖިލީހެއް، ޙަލަޤާއެއް ހެދިއްޖެ ކަމުގަ ވާނަމަ، ރަޙްމަތުގެ މަލާއިކަތް ބޭކަލުން އެ ޙަލަޤާ ނިމެންދެން ތިއްބަވާނެ އެތާނގަ. އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވާފަވަނީ، އެގޮތަށް މިސްކިތުގަ ހެދޭ މަޖިލީހެއް ޒިކުރު ކުރުމަށްޓަކާ ނުވަތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަންފުޅު އުފުލުމަށްޓަކާ، ދަރުސެއް ދިނުމަށްޓަކާ، ނަސޭހަތެއް ދިނުމަށްޓަކާ، އެގޮތަށް ހެދޭ މަޖިލީހެއް، ޙަލަޤާއެއް، އެގޮތަށް ހެދޭ ޙަލަޤާއެއްގަ ރަޙްމަތް އައިސް ވަށާލައޭ، މަތިން ރަޙްމަތް އައިސް އެ ޙަލަޤާ ނިވާކޮށްލައޭ، وحفتهم الملائكة، އަދި އެމީހުން، މަލާއިކަތް ބޭކަލުން އެމީހުން ވަށާލައޭ. އެތާނގަ މަލާއިކަތް ބޭކަލުން ތިއްބަވާނެ، ރަޙްމަތުގެ މަލާއިކަތް ބޭކަލުން. ޙަލަޤާ ނިމެންދެން، މަޖިލިސް ނިމެންދެން، މަޖިލިސް ނިމުމާއެކު އެބޭކަލުން ވެސް ވަޑައިގަންނަވާނެ. އެހެންމާ އެތާނގަ މީހަކު ނުތިބޭނެ. ދެން އަދި ނަބީ ބޭކަލުން އެތަނަށް ޙާޒިރުވާ ކަމަށް އިޢުތިޤާދު ކުރުން އެއީ ޝިރުކެއް އެއީ. ނަބީ ބޭކަލުން މިސްކިތަށް ޙާޒިރުވާ ކަމަށް އިޢުތިޤާދު ކުރުމަކީ ޝިރުކެއް އެއީ. ސަބަބަކީ އެ ބޭކަލުންނަކީ އަވަހާރަވެފައިވާ ބައެއް. އެ ބޭކަލުންނަކީ އަވަހާރަވެފައިވާ ބައެއް. އެ ބޭކަލުން އެތަނަށް ޙާޒިރުވާ ކަމަށް އިޢުތިޤާދު ކުރުމަކީ އެއީ ޝިރުކެއް. އެއީ އެ ބޭކަލުންގެ ކުޅަދާނަ ކަމެއް ނެތް. އަވަހާރަވެފައި އެ ބޭކަލުން ވަނީ ހަމަ ފަސްދާނު ލެވިފަ. ފަސްދާނު ލެވިފަ ވަނީ އެ ބޭކަލުންނަކަށް އެއްވެސް ތަނަކަށް ވަޑައެއް ނުގަނެވޭނެ. މަލާއިކަތް ބޭކަލުން އަދި އަވަހާރަވެ ވަޑައެއް ނުގަންނަވާ. މަލާއިކަތް ބޭކަލުން އަދި އަވަހާރަވެ ވަޑައެއް ނުގަންނަވާ. އެ ބޭކަލުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުރިހާ ތަނަކަށް ވަޑައިގަތުމުގެ ކުޅަދާނަކަން ދެއްވާފަ ވަނީ. އެހެންކަމުން އެ ބޭކަލުންގެ ތެރެއިން ބޮޑު ވަފްދެއް އެބަ އުޅޭ ބިންމަތީގަ އެފަދަ މަޖިލީހެއް ފެނިވަޑައިގަންނަވާތޯ ބައްލަވަމުން ދަތުރު ކުރައްވާ ވަފްދެއް ބޮޑު. ހަމަ އެފަދަ މަޖިލީހެއް ފެނިވަޑައިގަންނަވާ އިރަށް އެ ބޭކަލުން އެ މަޖިލީސް ވަށައިގެން އިށީނދެވަޑައިގަންނަވާ. މަޖިލިސް ނިމެންދެން. އެ މަޖިލިސް ނިމުނީމަ އެބޭކަލުން ވެސް ވަޑައިގަންނަވާނެ. އާދެ، އެހެންވީމާ، އެތާނގަ ނަބީ ބޭކަލުން ނުތިބޭނެ. ހަމަ ނިމުމާއެކު ކަރަންޓު ނިއްވާލަން ޖެހޭ، ބޮކިތައް ނިއްވާލަން ޖެހޭ، ކަރަންޓު ޚަރަދުވެގެން ދާނެ، އިސްރާފުވެގެން ދާނެ، މީހަކު ނެތިއޭ ބޮކިތަކާ ފަންކާތައް ޖަހާފަ ހުރެއްޖެ ކަމުގަ ވާނަމަ، އެއީ އިސްރާފެއް. އެއީ އިސްރާފެއް، އެއީ މީހަކު ނެތިއްޔާ ހަމަ ނިއްވާލަން ޖެހޭނެ. އެތާނގަ ނަބީ ބޭކަލުންނެއް ނުތިބޭނެ އެއްގޮތަކަށް ވެސް. އާދެ. އުމުރުން 40 ވަރަކަށް އަހަރު ވުމަށްފަހު މޫނު ބުރުގާ އެޅުމަކީ ކޮންކަހަލަ ކަމެއްތޯއޭ؟ އާދެ، އުމުރުން 40 އަހަރު ވީމަ މޫނު ބުރުގާ